उद्योग संघ उद्योग कोई अपोहल को सदेह कोई दाटो इवन उ वाटी वाली का तीर्चाली वाल अगर वाल आंदोलन व्यक्तम पत्रिक द्वारा पत्रिक सब कमी दी परशील चयन मैं वालको अपोलेंटे अपोल तोगे इश्यूलेंटे अभी परशी कमटी वैसे तरवा दफा कमटी अंदर मे अंदर कुर्चनी अभी वाली दाँ पीचे आह्वाचा रम्मनम चर्चा उन्मु चेते वाल नायक वाल सैकंड कैडर नायकत्व एवरो वार्च पंपी मूड अंशार मूड अंशार पीआरसी तालूका रिपोर्ट इवाली रे जीतलो तारीख जीता इवदनी पात जीता इव्वाली मूड अंश कमिटी रिपोर्ट जीवल एमेंसी सारी जीवो एमेंसी जीवो एमेंसी पीआरसी कमिटी रिपोर्ट इवाली ने पात जीता कागज इच्छा वे सैकंड आ रोज इर आ रोज इरवेद तारीख वो इरवे आरो तारीख मन के डे वाले इरवेदो तारीख वी इवा इरव आरो तारीख रिपेल डे का बट्टी इवा इरवेड़ो तारीख मल्ल मन कुर्चुनी कुर्चुनी चर्चा दी दृष्टि दीकान तक इच्छे अंशाल परशी चपाऊ इरवेड़ो तारीख मल्ल कुर्चुना मेमुन एवरू रे रेस्पा रे मुदा कागत आपते वस्तमन असल आपाल एन का आपाल कबाटी मैं विषयानी दफाल द्वारा वाली इनपे प्रधान प्रभुत्ने कस्टोडियन इधर की व्यक्तिगत ये का समस्ट बाध्य अट उद्योग इट प्रभु प्रति मंत्री भवन सीएम मुख्यमंत्री कार्यलय अंदर व्यवस्था इवन सो काबी आ रक मैं अड़ा तरवा मल्ल चपा मूड रोज रोज वस्तम कुर्चुटा मूड रोज कुर्चुना कुर्चुन दिन तरह रेस्पास् लेमो इधे असत्व का तस्कटी आ रोज चपा मल्ल एपू पीछे अपड़े वस्तम चर्चल की मेरे तैयारी उसे इनफॉम से मैं वस्ता इवा जो नवर कंसल्ट गवर्नमेंट जीवो जीवल जीवल प्रकार पात जीवो जीवो पात जीवो नारायण वैटी कीवो प्रकार जीता इच्छारी अंशालो फिटमेंट जीता आ प्रकार मन की इतर टेको मैं डीएल यानी कल अभी कल असंत यूनियन गौरव उड़ी यानी प्रभुत्म दुकानी ओ पक अटर ओ पक संघ नायक तारीख जीता बाध्यता प्रभुत् ఒకటో తారీఖున జీవోత్సవం బాధ్యత ప్రభుత్వానికి కూడా చెప్తున్నారు గ్యాప్కు తెచ్చుకోండి మీరు మరి అన్నప్పుడు మీరు మా పక్క వచ్చి ఇవ్వాలి అంటారు ఒక పక్క వచ్చి మీరు పని చేయొద్దని అంటారు మరి ఏంటి ద్వంద్వ వైఖరి ఒకవేళ జీతాలు ఇచ్చిన తర్వాత కొత్త జీతాలు ఇచ్చిన తర్వాత అందులో ఏమైనా వ్యత్యాసాలు ఉంటే అందులో ఇసుబాట్లు ఉంటే ఏదో కష్టాలు ఉంటే అవి చెప్తే దాన్ని పరిశీలిస్తాం కదా మరి కమిటీ దానికే కదా చేశారు ఆ కార్యక్రమం చేసుకోవాలి కదా అది మా తాలూకా अभिप्राय प्रभुत् नमक अभी प्रभुत् आंध्र राष्ट्र प्रभुत् आंध्र राष्ट्र नायकत् नमक लेते पकड़ा मीदना तमिलनाडुद मनंदर उठा चपंडी आट सर आट न्यायमाट माला कल सारी अनवस देश सारी तोलनाते उठा
दयचे अलाकूद माटाते दाने बाध्य संघ प्रति संघ नायक दी वह वस्तु दयचे दाने कटे चयी मेक इन माटे मेक बाध्य व्यक्त बाध्य सांप्रदाय व्यक्त व्यवस्था व्यवस्था व्यक्त राष्ट्रीय कस्टोडियन का मैं एनकाल मे रादा दिन वाले पे कष्ट दिन वाले कम्यूनिक गैप अभी पेकूद मे चूस मत उद्योग एक्ल का कदा वील राष्ट्र प्रजल वाल कुटाल राष्ट्र प्रजल प्रती प्रती कुटा कुटा उद्योग प्रभुत्व उद्योग वाल बैठ वाल एवरना अलाटल दुर्भाष दुर्भाष आते अभी चाल तप दिन प्रदेश उचा बुच्छ चूपा की बुच्छ चूपा चूसे वाल अमायक पौरपा बुच्छ चूपड़ते इकड़ेवर बुच्छ चूपा इकड़े मन का మాకైతే మేము ఉద్యోగం మా సోదరులని కూడా బుద్ధికి చూపడానికి మేము తయారుగా లేము మేము వాస్తవత దగ్గరలో ఉన్నాము మాకే బేజాలు లేదు మాకే ఆలోచన లేదు కానీ సైమల్టేనియస్ గా ఏక ఏది ఏది ఏ ఏ డిమాండ్ ఏ కోరుకున్న సమంజసంగా ఉండాలి చట్టబద్ధంగా ఉండాలి చట్టబద్ధంగా రాష్ట్ర పరిస్థితులను అర్థం చేసుకొని ఆ కొరకు కోరాలని మా తాలూక రిక్వెస్ట్ రాత్రి ఉదయం వస్తా కదా రేపే తిరిగి వస్తా కదా అప్పుడు తెలుస్తుంటాయి ముందు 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 చెప్పాలి అది ప్రత్యామ్నాయం ఉంటాయి మరి ఒక పక్క వచ్చి నిరసన తెలియజేస్తూ ఒక పక్క వచ్చి జీతం ఉండదని మిమ్మల్ని అడుగుతున్నారు కదా మరి ఎవడైనా ప్రయత్నం చేస్తున్నాం కదా అదే ప్రత్యామ్నాయాలు వాళ్ళ డిమాండ్ ప్రకారమే చేస్తున్నాం కానీ మేము డిమాండ్ చేయలేదు మాకు జీతాలు వద్దు అని అంటే పర్వాలేదు కదా మాకు జీతాలు వద్దు అంటే పర్వాలేదు అలా వద్దలే కదా ఒక పక్క వచ్చి పాత జీతాలు కోరుతున్నారు ఒక పక్క వచ్చి ఒకటో తారీఖు జీతం ఇచ్చే బాధ్యత ఈ ప్రభుత్వానికి అని కూడా అంటున్నారు అన్నారు లేదు చెప్పండి మీరు అన్నారు చెప్పండి చెప్పండి మీరు చెప్పండి అన్నారు లేదా ఓటో తారీఖు చదువు ఇచ్చే బాధ్యత ప్రభుత్వం అందుకు ప్రయత్నం చేస్తున్నాం వంద మందికి ఇవ్వడానికి ప్రయత్నం చేస్తాం వంద మందికి తొంభై మంది ప్రయత్నం తొంభై మందికి యాభై మందికి ఇవ్వడం ప్రయత్నం చేస్తాం ఎంతమందికి అవ్వగలదు అంతమందికి ఓటో తారీఖు నుంచి ఇచ్చుకెళ్తుంటాం సార్ పార్లమెంట్ బడ్జెట్ సమావేశం జరుగుతున్నాయి ఏపీ ఏం ఆశిస్తుంది ఏపీ మాత్రం మేము ఒకటి చెప్పుకొస్తున్నామండి లాంగ్ పెండింగ్ గా ఉన్న ఏదైతే విభజన చట్టంలో పెట్టిన అంశాలు ఏవైతే ఉన్నాయో వాటికి సంబంధించిన వాటి పూర్తి క్లారిటీ మాకు కావాలి దానికి సంబంధించిన బడ్జెట్లో కేటాయింపులు ఇవ్వాలి రెవల్యూషన్ ఫండ్స్ రావచ్చు ఫండ్స్ రావచ్చు కానీ పొలవాలు రావచ్చు బకాయిలు కానీ లేకపోతే ఇంకా మిగతా అంశాలు ఏమైనా అవి కానీ లేదు అంటే స్పెషల్ స్టాటస్ అంశాలు కానీ ఇవన్నీ కూడా పెట్టాలని మా తాలూకా డిమాండ్ అవన్నీ పెడతానని అలా అడుగుతున్నాం పోరాటం చేస్తున్నాం మా ముఖ్యమంత్రి గారు ఢిల్లీ వెళ్ళినప్పుడల్లా ప్రధానమంత్రి గారు కలుస్తున్నాం ప్రతి అంశాన్ని కూడా అడుగుతున్నాం ఇవి ఒకటి దాంతో ఒకటి అలా వస్తాయని అని వస్తాం అనుకుంటున్నాం రైల్వే జోన్ కానీ ఇవన్నీ కూడా సార్ ఇందాక మీరు చెప్పిన ఆల్టర్నేటివ్ మేజర్స్ అనే దాంట్లో కంటిన్యూ చేయడం సర్వీస్ ఇవ్వడంతో కొంతమంది ఎంప్లాయీస్ సహకరించకపోవడం వలన ఫైనాన్స్ డిపార్ట్మెంట్ ట్రెజరీ వాళ్ళు తీసుకునే అదే సరిగ్గా పనిచేయకపోవడం వలన ఇబ్బంది అయింది అని చెప్పేసి అంటుంది అందుకేదండి ఒక పక్క నిరాకరిస్తారు ఒకటో తారీఖు జీతాలు మాకు పాత జీతాలు ఇవ్వాలని పొలం ఇవ్వడానికి పొలం చేయొద్దని ఒక పక్క వచ్చి ఒకటో తారీఖు చేతులు ఇచ్చే బాధ్యత మీద అంటున్నారు అందుకు ఆల్రెడీ ఆలోచన చేస్తున్నాం కదా ఇంకా ఇక రెండు రోజులు అయితే అన్నీ వస్తాయి కదా తెలుసుకుంటారు కదా ఏం జరుగుతుందో ఆ విషయం అది ఎంప్లాయీస్ అది మా నిర్ణయం మీద 62 సంవత్సరాలు ముఖ్యమంత్రి వాళ్ళు ప్రకటించారు ఎంప్లాయీస్ అందరూ వచ్చి యూనియన్లు అందరూ వచ్చి దాని మీద వాళ్ళ భిన్నాభిప్రాయం ఉందని చెప్తే అది కూడా పరిశీలిస్తాం తప్పే ఉంది
అందరూ చెప్తే ఏ అంశమైనా సరే సార్ ప్రభుత్వ తరపు నుంచి ఓపెన్ ఈ అంశం చెప్పే అది అది వాళ్ళ తరపు నుంచి వాళ్ళ ఆర్గ్యుమెంట్ వచ్చి ఇది ఇది కాదు అని ఉంటే ఇది అవునని చెప్పి ఎందుకు అవునని మేము చెప్తాం ఎందుకు కాదని వాళ్ళు చెప్తారు దాని మీద వెరిఫికేషన్ వస్తుంది ఆ జరిగిన ప్రకారం ముందుకెళ్తాం అది సమస్య పరిష్కారం కావాలని కోరుకున్నప్పుడు ఏ క్షణం పరిష్కారం అయితే అందులో నిరీక్షిస్తాం మరి మరి అంతేగాని మాకే మాకే మేమేం డెడ్ లైన్ పెట్టలేదే మా సమస్య ఈ నిమిషంలో సమస్య సమస్య పరిష్కారం అయిపోయి మా మా సోదరుల ఉద్యోగస్తులు అందరూ కూడా హ్యాపీగా ఉండాలని కోరుకుంటున్నాం మేము మా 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 అభ్యర్థం అది మా ఆలోచన అది అంతేగాని మేము పరుషు మాటలు విధంగా మా అసిన ఇందాక చెప్పినట్టు వచ్చి మేము మేము దూషించాలి మేము చేయట్లే కదా ఎక్కడ మేము మాట్లాడలే కదా తప్పు కదా అది ఫిట్మెంట్ అవనాయండి లేకపోతే ఇంకేదో మట్టి ఖర్చు అన్నారు ఇంకోటైతే అన్నారు అవన్నీ కూడా అసలు అవి వాళ్ళు వాళ్ళు ఏ దృక్పథంలో ఆలోచిస్తున్నారు మా అధికారులు వచ్చి దివాళీ ఇష్యూ చేసిన తర్వాత ఏ దృక్పథంతో దాన్ని దాన్ని సస్టైన్ చేశారు అనేది డిస్కషన్ జరగాలి కదా ఒకవేళ ఏదైనా ఎర్ర ఉండి ఏమైనా డిస్కషన్ ఉంటే డెఫినెట్లీ ముఖ్యమైన దృష్టి తీసుకొద్దాం సార్ ఇలా మీ మీ ఇచ్చిన మాట ఇదంట మీ మీ తాలూకా ఆబ్జెక్టివ్ మీ మీ స్పిరిట్ ఇది దాన్ని వచ్చి ఈ రకంగా తీసుకున్నారు ఈ రకంగా అని చెప్తాము లేదు మా ఇచ్చిన జీవనం కరెక్ట్ అయితే ఏమయ్యా మీరు తీసుకుంది మా స్పిరిట్ ఇది మీరు తీసుకున్న ఉద్దేశం ఇది దీని వల్ల వచ్చి మీకు ఇబ్బంది లేదు మీ మీ టేక్ హోమ్ ఇంటికి తీసుకొని డబ్బు తగ్గట్లే కదా ఎందుకు మీరు ఇది ఉద్దేశం ఎందుకని చెప్పి అడుగుతాం తప్పే ఉంది డిస్కషన్ ఇది డైలాగ్ వచ్చి ఆల్వేస్ బెటర్ కదా అది ఏంటుంది డైలాగ్ లేకుంటే అలాగా తప్పు కదా అది ప్రభుత్వ ఆదేశాలు కాదని ప్రాసెసింగ్ చేయని ట్రెజరీ అధికారులు కానీ